낮에는 멀쩡했는데 밤만 되면 기침이 심해지시는 분들이 있죠. 밤에 더 열이 오르는 분들도 있고요. 갑자기 배가 아프거나 가려움증이 심해지는 분들도 많으시죠. 어깨 통증이나 허리 통증도 밤에 더 아프신 분들도 있고요. 어떤 분들은 밤이 되기도 전인 저녁부터 증상이 심해지는 분도 계십니다. 이 외에도 다양한 증상이 있는데 잠시 후에 더 언급해 드리고요. 왜 꼭 밤에만 이런 증상들이 생길까? 몸이 더 회복돼야 될 시간에 왜 더 아픈 걸까? 오늘 그 이유를 정확히 설명드리고 대책도 알려드리겠습니다. 그리고 어, 영상 말미에 준비한 선물이 있으니까 한번 끝까지 보시기 바랍니다. 먼저 낮에는 괜찮다가 밤에만 아픈 분들 아마 이런 증상들 중 하나에 해당되실 거예요. 밤에 심해지는 기침, 밤에만 오르는 열, 또 밤에 더 잦은 소변, 밤에만 쥐가 난다, 유독 밤에 불안해진다, 신체 어느 부위든 통증이 밤에 더 심해진다, 또는 아무 이유 없이 밤에 잠이 안 온다. 특히 남성분에게만 해당되는데 성관계 후 유독 잠이 안 오시는 분들, 이 모든 건 단순히 밤이라서 생기는 게 아닙니다. 근본 원인은 진액 부족이라는 중요한 원인이 숨어 있습니다. 진액이란 동양의학에서 주로 쓰는 용어인데요. 쉽게 말해서 우리 몸의 수분, 혈액, 림프, 눈물, 침, 땀, 그런 모든 액체 성분을 의미하는데요. 진액은 좁은 의미로는 혈액을 제하고 말하기도 하고, 넓은 의미의 진액은 체액과 같은 말이라고 생각하셔도 됩니다. 그런데 진액은 몸무게의 60%를 차지할 정도로 아주 중요합니다. 그럼 진액이 모자라면 왜 유독 밤에 증상이 나타나는가입니다. 낮에는 양의 기운이 몸을 주관해서 활동을 주로 하게 하는 시간이고요. 밤에는 그 양의 기운을 진액이, 즉 음의 기운으로 눌러줘야 우리가 잠을 자고 회복할 수가 있어요. 그래서 진액이 부족하면 양의 기운을 못 눌러줘서 해당되는 그 오장육부의 열이 오르는 음호화동의 전형적인 증상이 나타납니다. 그 음호화동은 음이 허하면 열이 움직인다는 의미인데요. 그럼 치료 방법은 진액을 보충하고 해당되는 장부의 열을 꺼주면 됩니다. 제가 영상 초반에 예를 든 기침의 경우는 진액 보충과 폐 열을 꺼주면 쉽게 해결됩니다. 또 유독 밤에 소변을 대여섯 번 가시는 분은 진액 보충과 홍판열을 내리시면 되고요. 피부 가려움증의 경우는 팔 쪽이 가렵다면 진액 보충과 팔과 관련된 심장열을 내리시면 되는 거예요. 또 다른 부위가 가렵다면 해당 장부에 열을 내리면서 진액 보충을 하시면 됩니다. 관련된 장부가 궁금하시다면 제가 아래 고정 댓글에 링크를 남겨놓을 테니 들어가 보시기 바라고요. 저도 운동을 강하게 한 날은 자다가 이제 목 뒤에 땀이 조금 나는 걸 경험해요. 그러면 진액 보충을 좀 열심히 해주면 금방 사라지게 됩니다. 진액은 왜 모자라게 되는가입니다. 가장 많은 그 퍼센테이지를 차지하는 게 스트레스이고요. 과로, 여자분들 다이어트, 영양실조, 심한 운동, 잦은 설사, 잦은 체열 검사, 교통사고 같은 실혈, 피를 흘리는 거죠. 남자분들의 성적인 과로입니다. 밤이라는 시간은 단순한 휴식이 아니라 몸이 스스로를 치유하려는 시간이기도 해요. 하지만 그 회복에 필요한 체액이 부족하면 그 시간이 고통으로 변할 수도 있습니다. 밤마다 겪는 통증, 잠을 설치게 하는 열감, 설명되지 않은 불면 등등이 진액 부족이라는 명확한 이론과 치료 경험이 있습니다. 그동안 온갖 방법으로 해보셔도 안 되셨던 분들은 댓글에 증상을 써주시고 저희한테 연락을 해주시면 제가 선착순 10분에 한해서 총 5일간 복용해 보실 수 있는 제품을 보여드리겠습니다. 드리겠습니다. 물론 짧은 기간에 이제 반응을 보이는 분들도 있지만 실제로 좀 길게 드셔야 효과를 보시는 분들이 많습니다. 하지만 그 연락 주신 분들 중에 효과를 볼 수 있는데 방법을 몰라서 고생하시는 분들이 있으실 것 같아서 이번 영상에서 처음으로 제가 한번 시도해 보는 것입니다. 제가 댓글에는 차후 결과를 꼭 적어 드리겠습니다. 영상의 길이 관계로 다루지 못한 진액 보충하는 여러 가지 방법은 다음 영상으로 찾아뵙겠습니다. 구독과 좋아요, 알림 설정 해 두시면 다음 영상 올라왔을 때 바로 보실 수 있습니다.